ఏం చెప్తానవరా? చదువుకో చదువుకో. అరే నీ మనసులో ఏమనుకుంటావు నేను చెప్పన్నా? చెప్పు. ఈ బిస్కెట్ నీకు ఇస్తా అనుకుంటాను కదా. నేను ఇయ్యను కూడా ఇక. ఏరా అరే, నీ లవర్ సిరి నాకు లెటర్ ఇచ్చింది. ఏంది? అదిదే. నిజమారా? నీ మనసులో ఇప్పుడు ఏమనుకుంటున్నావు నేను చెప్పాలా? చెప్పు. నేను నీకు లెటర్ ఇస్తా అనుకుంటున్నా, కానీ నేను అస్సలుకే ఇయ్య. అరే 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 వద్దురా. అరే అరే వద్దు వద్దు. అరే పోరా అరే.